ఫ్రెండ్స్ ఎలా ఉన్నారు? సో చాలా మంది చాలా వీడియోస్లో సైలెన్సర్ ఏది లీగల్ అని అడుగుతున్నారు కదా. ఇది చూసినట్లయితే నా ఫ్రెండ్ థండర్బర్డ్ 350X అనమాట. దీనికి వీడు చూసినట్లయితే రెడ్ రూస్టర్ పర్ఫార్మెన్స్ ఎగ్జాస్ట్ వాడినాడు అనమాట. సో ఈ ఎగ్జాస్ట్ వచ్చి కాస్ట్ చూసినట్లయితే 9,900 రూపీస్. సో టోటల్ చూసినట్లయితే ఆఫ్టర్ డిస్కౌంట్ 9,700 రూపీస్ వచ్చింది అనుకుంటా. సో దీనికి ఏంటంటే బిల్లు కూడా ఇస్తారనమాట. సో ఒకవేళ పోలీసులు కానీ పట్టుకుంటే ఆ బిల్లు చూపిస్తే వదిలేస్తారనమాట. సో అది ఏంటంటే కొందరు ఏంటంటే పోలీసులు ఏంటంటే ఎడ్యుకేటెడ్గా ఉండరు. సో వాళ్ళకి మీరు కొంచెం చెప్పాలన్నమాట. అంటే ఆన్లైన్లో చూపించి ఇలా దీనికి ఏంటంటే యాక్చువల్గా టెస్ట్లు అన్నీ చేస్తారనమాట. డెసిబెల్ టెస్ట్లు. సౌండ్ లిమిట్ అనేది 80 కిందే ఉంటుంది. సో చెప్పాలంటే సౌండ్ వైజ్ అంటే 80 డెసిబెల్ కిందే ఉంటుంది. సో ఇట్స్ లీగల్ అనమాట. సో ఈ ఎగ్జాస్ట్ ఎందుకు ఇంత కాస్ట్లీ అని చూసినట్లయితే ఫస్ట్ థింగ్ వచ్చి దీని మెటీరియల్ అనమాట. సో ఎగ్జాస్ట్ క్వాలిటీ చూసినట్లయితే చాలా బాగుంటుంది. తర్వాత వెయిట్ కూడా అంత ఉండదు అనమాట. తర్వాత ఇది చూసినట్లయితే పర్ఫార్మెన్స్ ఎగ్జాస్ట్ అంటే మనకి లైట్గా పర్ఫార్మెన్స్ అంటే టాప్ స్పీడ్స్లో అప్పుడప్పుడు మనకి పర్ఫార్మెన్స్లో కొంచెం బూస్ట్ అనేది కనపడుతుంది అనమాట. మరీ అంత బూస్ట్ అంతే ఉండదు. అంటే ఇప్పుడు థండర్బర్డ్ అనుకోండి, ఇదేం పెద్ద రేసింగ్ బైక్ లాగా స్పీడ్ వెళ్ళదు. కాకపోతే మనకు అనిపిస్తుంది అనమాట, కొంచెం డిఫరెన్స్ అనిపిస్తుంది పికప్లో కానీ కొంచెం హై స్పీడ్లో పోయేటప్పుడు మనకు ఆ ఫీల్ అనేది తెలుస్తుంది. తర్వాత ఫ్రెండ్స్ మైలేజ్ డ్రాప్ గురించి మాట్లాడినట్లయితే సో ఏ ఎగ్జాస్ట్ అయినా మార్చినా మామూలుగా మైలేజ్ అనేది ఖచ్చితంగా డ్రాప్ అవుతుంది. ఎందుకంటే స్టాక్ ఎగ్జాస్ట్లో ఏంటంటే వాళ్ళు ఎక్కువ మైలేజ్ ఇచ్చేటట్టు దాన్ని డిజైన్ చేస్తారనమాట. ఇవేంటంటే పర్ఫార్మెన్స్ ఓరియంటెడ్ కాబట్టి ఖచ్చితంగా మైలేజ్ డ్రాప్ ఖచ్చితంగా ఉంటుంది. కాకపోతే చాలామంది రివ్యూస్లో ఏంటంటే అంతగా డ్రాప్ లేదని చెప్తున్నారు. చూసినట్లయితే ప్రీమియం క్వాలిటీ స్టీల్ అనమాట. స్టెయిన్లెస్ స్టీల్ అస్సలు మనకి రస్టింగ్ ప్రాబ్లం అనేది ఉండదన్నమాట. సో ఇది చూసినట్లయితే 314 క్వాలిటీ జిందాల్ స్టీల్ అనమాట. ఈ జిందాల్ స్టీల్ అనేది చాలా ఫేమస్ వరల్డ్లోనే, మీరు ఎక్కడైనా కనుక్కోవచ్చు. సో అందువల్ల ఇది చాలా మంచి క్వాలిటీ. ఎన్ని రోజులైనా మనకి రస్టింగ్ ఇష్యూస్ ఏం రాదు. బండి అయినా అక్కడక్కడ రస్ట్ పట్టచ్చు, కానీ సైలెన్సర్కి మాత్రం ఏం కాదనమాట. అలాంటి సైలెన్సర్కి తర్వాత ఏంటంటే మనకి కంపెనీ వాళ్ళు వారంటీ ఇస్తారనమాట. సో ఒకవేళ ఏమైనా పెయింట్ ఊడిపోయినా లేకపోతే ఏమైనా డ్యామేజ్ అయినా వాళ్ళు రీప్లేస్ చేస్తారు. చిన్న చిన్న డ్యామేజెస్ అయితే వాళ్ళు అక్కడే పెయింట్ కొట్టిచ్చేస్తారు అనమాట. తర్వాత ఒకవేళ వారంటీ పీరియడ్ ఎక్స్పైర్ అయిపోయినాక మళ్ళీ ఏమైనా ప్రాబ్లం వస్తే వాళ్ళకి ఇస్తే కరెక్ట్గా 1,000-2,000 లోపల మనకి రెడీ చేస్తారు అనమాట. ఫ్రెండ్స్ ఇది చూసినట్లయితే మేము డైరెక్ట్గా వెళ్ళి ఫ్యాక్టరీలోనే తీసుకున్నాం అనమాట. ఎందుకంటే బయటకు వెళ్ళినప్పుడు షాప్స్లో ఏమవుతుందంటే వాళ్ళు మోసం చేస్తారనమాట. ఇలాగనే ఉంటుంది, ఎగ్జాక్ట్ డిట్టోస్ ఏముంటుంది ఫస్ట్ కాపీ, అది ఎవరు కనిపెట్టలేరు అనమాట. ఒక 6 months 8 months అయిపోయినాక లైట్గా అక్కడక్కడ రస్ట్. సో ఈ సైలెన్సర్ కొన్నప్పుడు మనకి ఒక కీ చైన్ అనేది ఇస్తారు, తర్వాత ఒక స్టిక్కర్ ఇస్తారు అనమాట బైక్ మీద అతికించుకోవడానికి. ఫ్రెండ్స్ చాలా మంది ఏంటంటే థండర్బర్డ్కు పెట్టుకుంటారు కదా, మామూలుగా క్లాసిక్ 350 సైలెన్సర్ దీనికి అస్సలు సెట్ కావన్నమాట. సెట్ అయ్యే సైలెన్సర్లు చాలా తక్కువ. సో ఇదైతే పర్ఫెక్ట్గా మ్యాచ్ అయిపోద్ది అనమాట బైక్కి. అసలు తెలియదు మనం సైలెన్సర్ మార్చినట్టు. ఎందుకంటే మన స్టాక్ దీని సైలెన్సర్ చూసినట్లయితే ఇలా వస్తుంది అనమాట ఇక్కడ దాకా. అదే మనం క్లాసిక్ దాన్ని వేసుకుంటే కొంచెం ఇటు బయటకు వచ్చి అంత కరెక్ట్గా ఫిట్ అవ్వదు అనమాట. సో ఈ థండర్బర్డ్ చూసినట్టయితే ఇది వన్ ఆఫ్ ద బెస్ట్ సైలెన్సర్స్ అని నేనైతే చెప్తాను. ఇది మనం క్లాసిక్ 350 కూడా వాడచ్చు, ఏమేమి ఇబ్బంది అయితే లేదు. తర్వాత ఈ కంపెనీలో చూసినట్లయితే ఇంకా ఎక్కువ సైలెన్సర్లు కూడా ఉన్నాయన్నమాట. అంటే మనకి ఇంటర్సెప్టర్కి వేరే లాగా ఉన్నాయి. తర్వాత జావా 42 కూడా సైలెన్సర్స్ అవైలబుల్ ఉన్నాయి. సో దాని కాస్ట్ అంతా చూసినట్లయితే 20K ప్లస్ ఉంటాయి, ఎందుకంటే డ్యువల్ సైలెన్సర్స్ కదా అవన్నీ. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఒకసారి ఇంజన్ ఆన్ చేసి సౌండ్ ఎలా ఉందో విందాం. తర్వాత రైడింగ్ టైంలో ఎలా ఉంది, ఎంత స్పీడ్లో పోయేటప్పుడు ఎలా సౌండ్ వస్తుంది కూడా అన్ని క్లియర్గా చూసేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. ఓకే ఫ్రెండ్స్, ఇప్పుడు సౌండ్ విందాం. సో ఐడిల్ అయితే ఇలా సౌండ్ ఉందన్నమాట. ఫ్రెండ్స్ ఐడిల్లో పెద్ద సౌండ్ అయితే ఏం లేదు, మన ఇంజిన్ ట్యాప్డ్ నాయిస్ కూడా క్లియర్గా వినపడుతుంది. సో ఇప్పుడు ఒకసారి రెవ్ చేసి చూద్దాం ఎలా ఉందని. ఓకే ఫ్రెండ్స్, ఇప్పుడు ప్రతి గేర్లో సౌండ్ ఎలా ఉందో చూద్దాం. ఇప్పుడు ఫస్ట్ గేర్లో ఉంది, ఇప్పుడు సెకండ్ గేర్, థర్డ్ గేర్, ఫోర్త్ గేర్, ఫిఫ్త్ గేర్. ఫ్రెండ్స్ ఈ బైక్ చూసినట్లయితే మన ఫ్రెండ్ క్లాసిక్ 350 అనమాట. దీనిలో చూసినట్లయితే మోటో టార్క్ ఎగ్జాస్ట్. ఇది చూసినట్లయితే ఒరిజినల్ కాదు, ఫస్ట్ కాపీ. సో ఒరిజినల్ అన్ని వీడిని మోసం చేస్తారనమాట. సో కరెక్ట్గా 6 months వారంటీ ఇచ్చారు. 6 months తర్వాత ఏంటంటే ఫుల్ రస్ట్ అయిపోయింది అనమాట. ఇప్పుడు లైట్గా వర్షం పడుతుంది, కాకపోతే వీడియో కోసం చాలా దూరం వచ్చానమాట. సో మా ఇంటి దగ్గర నుంచి ఫ్రెండ్ ఇంటికి 25 kilometers. సో వీడియో కోసమే వచ్చారనమాట. సో అందువల్ల ఇంకా వెళ్ళిపోవాలి, టైం అయిపోతుంది, అందువల్ల వర్షంలో కూడా తీస్తున్నా. ఓకే ఎనీవేస్, సో దీని సౌండ్ ఒకసారి విన్నాం ఐడిల్లో.
ఫ్రెండ్స్ ఐడిల్లో ఇదనమాట సౌండ్. సో అది ఫ్రెండ్స్, ఇప్పుడు నా సైలెన్సర్ కూడా ఒకసారి చూపించేస్తాను. ఇది కూడా అసలు లీగల్ కాదు, ఇది 80 డెసిబెల్స్ పైనే ఉంటుంది. సో మీ ఏరియాలో పోలీస్ ప్రాబ్లం అయితే ఏం లేకపోతే ఈ సైలెన్సర్ వాడచ్చు అనమాట. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం 2 సైలెన్సర్లు విన్నాం కదా. దీంట్లో కానీ లాంచర్లో కానీ అసలు పటాకా అనేది రాదనమాట. పటాకా దేంట్లో వస్తుందంటే లాంచర్ అంటున్నా, రాకెట్ సైలెన్సర్, తర్వాత పంజాబీ అని ఉంటాయి, దాంట్లో వస్తాయన్నమాట. సో కాకపోతే అదేంటంటే ఇప్పుడు మన దగ్గర లేదు కాబట్టి చేయలేకపోతున్నాను. ఇప్పుడు మన సైలెన్సర్ చూద్దాం అనమాట. ఇది కూడా ఏంటంటే కంప్లీట్లీ లీగల్. కాస్ట్ చూసినట్లయితే జస్ట్ 900 రూపీస్, చీప్ అండ్ బెస్ట్ సైలెన్సర్ అనమాట. సైలెన్సర్ పేరు చూసినట్లయితే షార్ట్ బాటిల్ విత్ 2 ఫిల్టర్స్ అనమాట. 2 ఫిల్టర్స్ అంటే నేను సైలెన్సర్ చేంజ్ వీడియోలో చూపించే ఉంటాను. ఇక్కడ ఒక ఫిల్టర్, ఇక్కడ ఒక ఫిల్టర్ వస్తుంది అనమాట. సో ఇప్పుడు దీని సౌండ్ కూడా విందాం. లెట్స్ గెట్ స్టార్టెడ్. సో ఇదేం స్టెయిన్లెస్ స్టీల్ కాదు, ఏం కాదు, నార్మలే, సిలుం పడుతుంది. సో ఇక్కడ ఆల్రెడీ కొంచెం సిలువ పడుతూ ఉంది. కాకపోతే రోజు క్లీన్ చేసుకుంటే సిలువ అనేది అసలు పట్టదు అనమాట. సో ఐడిల్లో ఇలా ఉంటుంది ఫ్రెండ్స్ సౌండ్. సో ఇదనమాట ఫ్రెండ్స్ సైలెన్సర్ గురించి. సో నా ఒపీనియన్ అడిగారు ఏది బెస్ట్ సైలెన్సర్ అంటే ఇదే అనమాట. ఎందుకంటే సేమ్ ఒరిజినల్ బుల్లెట్ సౌండ్ ఎలా ఉందో అలా వస్తుంది. ఒకవేళ నాకు బుల్లెట్ సౌండ్ ఇష్టం లేదు, నాకు ఎక్కువ సౌండ్ రావాలనుకుంటే మీరు పర్ఫార్మెన్స్ ఎగ్జాస్ట్ అనేది యూస్ చేసుకోవచ్చు అనమాట. ఫ్రెండ్స్, ఈ 3 సైలెన్సర్స్లో నా ఫేవరెట్ అయితే నేను వాడే సైలెన్సరే అనమాట. మీకు ఏది నచ్చిందని ఒకసారి కమెంట్ చేయండి. తర్వాత మనం సెకండ్ సైలెన్సర్ చూసాం కదా, అంటే నా ఫ్రెండ్ క్లాసిక్ 350లో ఇన్స్టాల్ చేసినాడు కదా, ఆ సైలెన్సర్ పేరు చూసినట్లయితే మోటోటార్క్ లాంచర్. అది ఫస్ట్ కాపీ చూసినట్లయితే 2.5K to 3K అవుతుంది. అదే మన ఒరిజినల్ కావాలనుకుంటే 4500 to 5000 రూపీస్ లోపల వచ్చేస్తుంది అనమాట. కాకపోతే దాని సౌండ్ లిమిట్ వచ్చి 80 డెసిబెల్స్ కింద ఉండదు. ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో నేను ఏం చేయబోతున్నానంటే ఈ థండర్బర్డ్ 350X 1 year ఓనర్షిప్ రివ్యూ చేయబోతున్నాను అనమాట. థండర్బర్డ్ BS6 వర్షన్ గురించి ఇంకా అఫీషియల్గా రాయల్ ఎన్ఫీల్డ్ ఏం చెప్పలేదు. సో అందువల్ల మనం వెయిట్ చేయాల్సి ఉంటుంది. మీటిఆర్ 350 వస్తుందా, లేకపోతే థండర్బర్డ్ 350X BS6 వర్షన్లో వదులుతారా, ఏం చెప్పలేమన్నమాట మనం. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. ఈ వీడియో కానీ నచ్చినట్లయితే ఒక లైక్ చేసుకోండి, నచ్చకపోతే డిస్లైక్. బాయ్ బాయ్.